기도하는 자는 수근수근 거릴 시간이 없어요 기도하는 자는 남하고 남이파라고 그럴 시간 없어요 백구가 석자입니다 우리 가족 지옥 강하게 생겼어요 기도합시다 아버지 우리 불쌍히 여기 서서 불쌍히 여기 서서 아버지 우리 불쌍히 여기 서서 아버지 우리 불쌍히 여기 서서 아버지 우리는 살려주세요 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 아무것도 바랍니다 두이요 우수한 날이 오지 않도록 기도합니다. 두이요 장의 날이 오지 않도록 기도합니다. 아버지 심판의 날이 임하지 않도록 기도합니다. 소키받이 않도록 기도합니다. 자비를 데리고서도 많은 자비 준비할 수 있도록 기회를 더하여 주소서 아직도 도망가지 못했어요. 아직도 믿지 않는 것 같은 말이 있어요. 아버지 아직도 회기가 덜 됐습니다. 준비가 덜 됐습니다. 조이요 조이요 누워주세요 기록을 주세요 백의용 주세요 조이요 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 아버지 사랑하는 과학에 해주세요. 아버지 사랑하는 과학에 해주세요. 아버지. 아버지. 아버지 불쌍히 여기서. 돌이킵니다. 회개합니다. 아버지 불쌍하게 해주세요. 기도뿔 받고 싶어요. 기도뿔 받고 싶어요. 드디어 내 기도뿔 받고 싶어요. 돌이킵니다. 기도할 수 있도록. 힘을 도와주세요. 우리에게 힘을 도와주세요. 힘을 도와주세요. 아버지. 힘을 도와주세요. 드디어 눈물샘 방알로 버렸어요. 죽을 줄은 몰라요. 드디어 불쌍히 여겨주세요. 불쌍히 여겨주세요. 아버지 우리도 불쌍히. 아버지. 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 대한민국 살리라는 그 수밖에 없어요. 아버지. 아버지. 그 수밖에 없어요. 주님이 일하는 수밖에 없습니다. 아버지께서 직접 일하시는 수밖에 없어요. 아버지. 아버지. 불로임하사. 수력사소서. 불로임하시고. 개통영으로임하시고. 눈물의 영으로임하여 조사소. 주여임하여 조사소. 아버지. 아버지. 우리가 몰라서 그랬어요. 아버지. 우리가 몰라서 그랬어요. 아직도 눈이 감겨있어요. 아버지. 아버지. 우리 눈 떠주세요. 우리는 뜨게 해주세요. 눈을 뜨게 해주세요. 눈을 뜨고 싶어요. 저희는 아직도 멀고 그랬습니다. 아버지. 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 눈물의 잔을 채워요. 눈물의 잔 채워요. 눈물의 잔을 채워야 돼요. 기도의 잔을 채워야 돼요. 기도의 잔을 채워야 돼요. 예수님의 영원으로 기도합니다. 우리에게 기도의 능력입니다. 주여 강력한 능력을 도와주시오. 더 주여 강력이 있음을 할 수 있도록 해주세요. 쉬지 않게 기도할 수 있도록 오래 지지 않게 기도할 수 있도록 마음을 짓고 기도할 수 있도록 주여 내주소서. 원해 주소서. 보여주소서. 들려주소서. 살려주소서. 아버지. 내 아내. 내 남편 살려주소서. 아버지. 아버지. 눈을 뜰지어다. 우리 하나님 아버지께서 우리에게 주시는 가장 큰 축복은 눈을 뜨게 해주시는 거예요. 귀가 열리는 겁니다. 귀가 열리는 겁니다. 계단을 알게 되는 거예요. 빛을 비춰주소서 우리로 알게 하소서. 알면 돌아옵니다. 모르니까 저러고 있어요. 기분 잠에 빠져 있습니다. 기도하여 잠에서 깨어나게 해달라고 기단합니다. 잠에서 깨어나게 해주세요. 저들도 보게 해주세요 저들도 듣게 해주세요 알게 해주세요 주님 알게 해주세요 알려주셔서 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 주여 주여 알아야 회개할 것 아닙니까 주여 모르니까 회개를 못해요 주여 저들이 모르니까 회개를 못합니다 주여 알려주세요 불쌍히 여기소서 주님이 지난 날 바울을 깨웠듯이 주여 우리도 깨워주세요 주여 파울에게 황에서 도사에서 빛을 비춰주셨듯이 우리에게도 빛을 비춰주세요 빛을 비춰주세요 빛을 비춰주어서 빛을 비춰주어서 주여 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 우리 마음 닿아주소서 마음 닿아주소서 아버지 우리 마음 하나둘게 하소서 마음이 하나둘게 하소서 아버지 봄게 하소서 주여 이대로 이대로 주여 이대로 있다가 주여 두려웠으미아 주여 국가 너는 북한 노동당 폐망할 수여 전국 공산당 너도 폐방할지요. 장압파 독재 정권은 다 무너질지요. 하나님을 대적하는 무실론 정권 다 무너질지요. 하나님께 대적하는 무슬림 정권도 무너질지요. 이왕정교도 다 무너질지요. 너 첫 그리스도야. 너 첫 그리스도 짓다 한다. 예수님의 이름은 너희를 처조한다. 하나님께 도전하고 대적하고 영치적으로 몇 번을 잡기는 너. 너 아기나. 너 첫 그리스도야. 주님 재림 후에 공중강림빛기록까지 너른 수족이 결박되어 묶여있었잖아. 묶여있었잖아. 예수님의 자녀들 다와준비를 위해 준비 마칠 때까지 재택플러스에게 주작 여기선 아기들이 szabele 중앙에 아멘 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 아버지 우리를 흥렬히 여기 서서, 흥렬히 여기 서서, 흥렬히 여기 서서, 기도 능력을 더하소서, 기도 능력을 더하소서, 한 사람도 나오되지 않게 해주세요. 우리 가족 다 눈뜰지어다. 예수님의 이름으로, 예수님의 이름으로 명령하거라. 다 눈뜰지어다. 영안이 열리지어다. 실상을 볼 수 있을지어다. 주여, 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 주여. 주님밖에 없어요. 주님 일하소서, 주여, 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 주 회계용 회계풀이 뚝뚝뚝뚝 떨어지게 하소서. 회계풀 뚝뚝뚝뚝 떨어지게 하소서. 드디어 회계 눈물 터지게 하소서. 터질 자다 예수님의 이름으로 터질 자다 눈물샘 터질 자다. 나를 위해서도 울고 내 가족 위해서도 울고. 나를 위해서도 울고 나를 위해서도 울고. 교회를 위해서도 울고 나를 위해서도 울고. 아버지, 우리는 운명 공동체입니다. 아버지, 아버지. 마귀들아, 기도 불받아라. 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 어둠의 장마다 다 없어질 지어다. 기도를 갈아 놓은 어둠의 장마다 다 없어질 지어다. 불받아라. 불받아라. 불 떨어져요. 불 떨어져요. 불 떨어집니다. 하나님의 자녀들아. 불받아요. 불받아요. 기도불 받아요. 감자 불받아요. 불 떨어집니다. 불 떨어집니다. 불러불러불러 불러불러 불 떨어집니다. 불러불러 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 불러불러불러 불러불러 불러불러 불러불러. 불 떨어집니다. 성련이 무례하고 있어요. 기다립니다. 보기야만 안 돼요. 끝까지 경기는 잡고는 없습니다 하늘 문 열렸어요 하나님 우리 편입니다 하늘 문이 열렸어요 하늘 문이 열렸어요 하나님 우리 편이에요 우리 편입니다 아버지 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 아버 서울라, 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 서울라 내가 너희 성병 위에 파수꾼을 세우고 그들로 종일 종일하고 잠재없이 함께 하였느냐 너희 영화로 기억하기에 아는 자들아 너희는 쉬지 말지요 여왁께서 대한민국 제보 세상에서 찬성받게 하시기까지 그러시지 못하시게 하라 쉬지 못하시게 하라 기도하라, 기도하라 기도할지요 쉬지 못하시게 하라 주는 우리 아버지시라 주는 우리 아버지시라 아브라함은 우리를 모르고 이스라엘은 우리를 인정하지 아니할지요 영하여 주는 우리 아버지시라 상고부터 주 이름을 우리가 구속자라 하시오 여하여 어짜여 우리로 주의 길에서 떠나게 하시며 우리 마음을 강박해 하사 주를 경매하지 않게 하시나이까 주를 경매하지 않게 하시나이까 맞자여 우리로 주의 길에서 떠나게 하시며 우리 마음을 강박해 하사 주를 경매하지 않게 하시나이까 우리를 돌이키소서 우리를 불쌍히 여기소서 우리를 불쌍히 여기소서 주는 우리 아버지가 아니십니까 주는 우리 아버지가 아니시니까 아버지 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 어짜여 우리로 주의 길에서 떠나게 하십니까 어짜여 주의 길에서 떠나게 하시며 우리 마음을 강박해 하사 주를 경매하지 않게 하시나이까 저의 여하여 돌이키소서 경매하는 영 부으소서 애통의 영 부으소서 동의자국의 영 부으소서 저의 여 저의 여 저의 여 저의 여 우리를 불쌍히 여기소서 주의 여 다시 whiz 기원합니다 다시 whiz 기원합니다 어쩌여 우리를 들이게 하십니까 어쩌여 우리를 호우미키 하십니까 아버지 어쩌여 우리를 호우미키 하십니까 우리를 불쌍히 여기소서 우리 마음을 모아 주소서 우리 마음을 모아 주소서 주여 주여 여기소서 아버지 살려 주세요 아버지 불쌍 여기소서 우리를 살려 주소서 우리를 돌이키소서 우리가 기도하겠나이다 우리를 돌이키소서 우리가 기도하겠나이다 우린 눈을 뜨게 하소서 우린 눈으로 활짝 뜨게 하소서 포기하소서 우리 마음을 모아 주소서 우리를 돌이키소서 어찌하여 우리 마음을 강박게 하십니까 주의 길에서 떠나도록 해결해 주십니까 우리를 잡아 주소서 우리를 잡아 주세요 아버지 우리를 잡아 주세요 잡아 주세요 우리 마음을 잡아 주세요 아버지 돌이키길 원합니다 기도잔을 채울지어다 기도잔을 채울지어다 기도의 잔을 채울지어다 눈물의 잔을 채울지어다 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 아버지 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 우리 마음으로 저를 향하여 부르짖게 하소서 너는 밤낮으로 눈물을 강처럼 흘리지어다 너는 밤낮으로 눈물을 강처럼 흘리지어다 스스로가 쉬지 말고 내놓은 동자로 쉬게 하지 말지어다 쉬게 하지 말지어다 쉬게 하지 말지어다 네 눈물을 강처럼 흘리지 말라 네 눈물을 강처럼 흘리지 말지어다 쉬게 하지 말지어다 네 눈물을 강처럼 흘리지 말지어다 네 눈물을 강처럼 흘리지 말지어다 주여 옛적같이 우리를 보호하시고 도와서 눈덩물자같이 지켜주소서 불성광이 되어 지켜주소서 주여 우리 마음을 흩어지게 말하소서 붙잡아 주소서 붙잡아 주소서 붙잡아 주소서 살려주소서 돌이키소서 우리 마음을 강박히 하지 마소서 혼미키 하지 마소서 주여 우리 마음 잡아주소서 네 눈로 잠들게 하지 말지어다 네 꿈꺼풀로 감기게 하지 말지어다 기도하라 쉬지 말고 기도하라 쉬지 말고 기도해요 쉬지 말고 눈물을 흘리지어다 우리 아버지께서 잔송을 받기 하시기까지 그러시지 못하시기하라 아버지께서 잔송을 받기 하시기까지 쉬지 못하시기하라 아버지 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 살려주세요 아버지 살려주세요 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 아버지 살려주세요. 살려주세요. 여러분 수고하셨어요. 오늘도 승리했습니다. 여러분 승리했습니다. 여러분 사랑합니다. 주여 주께서 그 사랑하는 자에게 굴잠 주시는 거다. 주여 오늘 밤도 우리가 단잠 자게 하시고 불성각으로 지켜주시니 감사합니다. 주여 사랑합니다. 아버지 사랑합니다. 아버지 사랑합니다. 우리 아버지 사랑합니다. 여러분이 하나님을 갖춰주시기 바랍니다. 여러분이 하나님을 갖춰주시기 바랍니다. 아버지 사랑해요. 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 아버지 사랑해요.